多謝啲啦。咁我哋睇一睇少少我嘅一啲叫介紹下先啦。咁啊，即係話我哋跳舞咧，又會有三大元素啦，音樂啦，所有嘅呢啲，大家睇睇啦。咁呢個點解我哋成日講話跳舞係非常之健康嘅？一陣間大家會感受下，因為我會教下大家跳恰恰叉㗎。Are you ready 啊？咁啦，因為好肌肉嘅運作啦，好㗎。咁我呢啲以前啲獎項啦，同埋有黑池比賽啦，同埋有啲成績啦。呢個係黑池嘅相啊！如果有朋友去過英國咧，都見到呢啲啊。咁呢個係東亞嘅頒獎台。頒獎台咧，我第一次感受到咧，我香港嘅區旗我係有份嘅。呢個係一個當年嘅身份認同啊！之前我哋喺呢個舞室啊，個 floor 係1200尺嘅，成個舞室係2000尺。OK， 我哋標準舞拉丁舞咧有咁多隻啦，標準舞有5隻，拉丁舞5隻。咁我當年嘅比賽咧係跳5隻標準舞嘅。咁拉丁舞咧，今日教呢個 cha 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 咧，俾大家認識下，因為可能大家都會認為跳 cha cha 唔係，係應該跳 cha cha cha。cha cha cha， 一陣間會示範俾大家睇下。呢個一陣先睇下，呢個可以翻轉頭係咩？係 OK， 好啦，我哋而家開翻個音樂先。呢首今宵多珍重，都可以唱一唱。1 2 3 4 1 2 3 cha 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 2， 我喺呢度啊。cha cha cha 2 3 cha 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 2 3 cha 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 2 3 cha cha cha。點解係 2 3 cha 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 咧？因為個拍子咧，個拍子係 boom 1 2 3 4 1 2 3 4。大家可唔可以一齊同我打下拍子啊？好啊！遞咗兩隻手啊，大家一齊咁話。OK， 預備 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4。咁而家咧係咪每一下咧都係喺左手好重音啊？明唔明我講咩啊？即係如果你哋跳舞咧係成日咧咁樣啊 ，1 2 3 4 1 2 3 4 1 2 3 4嘅時候，你嘅左腳咧就會好傷啦。咁所以咧，我哋標準舞拉丁舞咧有個基礎嘅概念就係永遠唔會重複腳嘅，永遠唔會重複腳嘅。咁啊，Jimmy Sir我跳排排舞咪得咯，排排舞係咁跳嘅喎。大家睇住 ，1 2 3 4 1 2 3 4咁樣跳喎。呢一個就好似草蜢嗰啲咧，嗰啲冇咁樣啦。咁但係究竟呢隻 cha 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 係點樣咧？大家可同我一齊試下好唔好啊？同我一齊寫手 ，OK， 預備 1 2 3 4 1 2 3 cha cha cha， 得唔得？預備 1 2 3 4 1 2 3 cha cha cha， 感覺到呢個位置去咗嗰呢邊㗎。OK， 我哋一齊嚟跟音樂好嘛？跟隻比較好玩啲嘅音樂。1 2 3 4 1 2 3 cha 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 2 3 cha cha cha。好多時間，係快咗先。咁大家可唔可以一齊企起身，同我一齊跳下啊？好嘛？上3分幾鐘。我教大家跳呢隻 cha cha cha。OK。獎喺邊啊 ？OK， 頒獎。攝影啊咁啊。OK。一齊嚟試下咯喎！我哋而家唔做 cha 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 先，淨係做1 2 3 4先好嘛？好冇？第一隻係左腳。1 2 3 4 1 2 3 4， 得嘛？咁我哋淨係做1 2 3 4先，唔做cha cha cha嘅嘛？好，得嘛？1 2 3 4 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 1 2 3 4
好呀，個
好問我攞入點諗，盡你哋所能，盡你哋所能，做到嘛？做到嘛 ？OK。不過你而家試下咯喎，大家我慢少少啦嚇。1 2 3 4 1 2 3 cha cha cha。OK， 再嚟一次啊 ！1 2 3 4 1 2 3 cha cha cha。嚇 ？OK， 預備，左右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 ，跟住啦，隻左腳收落，左右左右左。喂，有冇重複過㗎？就嚟多次啊！預備啊！左右左右左右左，cha cha cha， 左右 cha cha cha， 右左 cha cha cha， 左右 cha cha cha。因為我睇唔到大家咧，咁所以咧永遠咧記住話，哇！大家今日做得好好啦。哦，跟音樂一齊試下好唔好啊？好啊！好啦，肥妹姐講完兼大份，做下眼碌碌佢我哋做一個 1 2 3 4，跟住1 2 3 cha cha cha， 好嘛？試下啦。上了人，手翻拳手打人好奇嘛，樂園人開心嘅天天真， cha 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 two three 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 cha cha cha。哦，very good，very good。OK， 仲有幾個啊？我冇人計時啊！我哋仲多一樣嘢啊！仲多一樣嘢啊 ！OK， 一齊嚟喎，試下喎。1 2 3 cha cha cha。呢度咧上前回力 cha cha cha。再嚟一次啊！一齊做好唔好啊？1 2 3 cha cha cha， 上前回力 cha cha cha， 上前回力 cha cha cha， 上前回力 cha cha cha， 上前轉 cha cha cha。啊！嗰條要上慢動作，而家好慢啦，好慢啦，預備 1 2 3 cha cha cha， 上前回力 cha cha cha， 上前回力 cha cha cha， 上前回力 cha cha cha， 上前轉 cha cha cha。好緊張。好。大家就跟一個一次啦，好嘛？跟住一次啊！數一唱歌打拍子撐撐，你打同鼓一齊跳撐撐。你要唱唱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 ，你要聽牛我買電動擔牌牌。上前回力 cha cha cha， 上前回力 cha cha cha， 上前回力 cha cha cha， 你打你打 cha cha 男人。所以咧，發跳舞裏邊咧要有上前回力啦、落後回力啦，兩隻腳啦，重音都會左右腳交替啦，咁令到你個身體可以左右平衡嘅。我哋除咗工作平衡之外，身體都需要平衡嘅。多謝各位。我去翻個人。